ทุกคน ตอนนี้คือก็เริ่มวินนะ เมื่อยนะ เมาอีหยังบ่ฮู้แหละ ขี่รถมาแบบ โอ้ กว่าสิฮอด ยังบ่ฮอดไส อันนี้มัน เฮาเบิ่งแผนที่มันเป็นจังหวัดเพชรบูรณ์นี่แหละทุกคน แต่อันนี้มันอยู่บ้านแถวบนดอยบ่ เป็นแนวใดบ่ฮู้นี่ หันเห็นอยู่หั้นมีวิวงามงามทุกคน แต่ว่าอยากไปเลาะตลาดนะ ตอนนี้จอยสิบ่ฮู้หยัง คือว่าเมา บ่สั่งหยัง คือว่าวินนะ แต่บ่ฮู้แล้วเบิ่งเส้นทางอัน บางบ่อนจนเป็นตาย้านนะ ขี่รถเมาทุกคนอยู่นะ วิว อันนี้แบบเบิ่งวินวินอยู่ เอาเมา ย่างบ่ค่อยเป็น แต่ว่าวิวทางหลังโคตรงามเหมือนกัน เออ วิวของทางหลังความงามทุกคน ย่างไปเลาะนี่แหละอยู่ติอ่ะเนาะ นี่ ไปเลาะก่อนเลย เดี๋ยวสิไปเบิ่ง นี่บ่อนนี้ก็มีบ่อนนั่ง เดี๋ยวสิไปเบิ่งวิวก่อนเด้อทุกคน เขาบอกว่าเป็น เขาเบิ่งตามแผนที่มันเป็นอุทยานแห่งชาติอย่างแบบนี้แหละ จังหวัดเพชรบูรณ์ โอ้ ทุกคนวิวคมคัก โอ้ เอ๊ะ โอ้ คือตอนเช้าคือสิมีทะเลหมอกก็ทุกคนอยู่นี่นะ งาม โอ้ เฮ้ย ตอนเช้าน่าจะมีทะเลหมอกอยู่ จังหวัดเพชรบูรณ์ แม่นบ่วะ จังหวัดเพชรบูรณ์บ่วะ มันแม่นจังหวัดเพชรบูรณ์บ่วะ เฮาเบิ่งแผนที่มันคือเมื่อกี้คือว่าจังหวัดเพชรบูรณ์นี่แหละ แต่ว่าขี่รถมาตอนนี้จอยวินวินแนวใดบ่ฮู้แล้วทุกคน จอยเมา โอ้ เพราะว่าเส้นทางอะ ขึ้นภูลงภู ขึ้นภูลงภู คือบ่มีบาทเลย เอ็นจังซี่นะ คือวินวินเลยนะ ทางดี แต่ว่าหากมันโค้งจนว่าแบบบางครั้งเฮาจนวินไปนำย้าน เฮาบ่แม่นคนขับรถ เฮาแค่มานั่งรถมานำเขา แต่เฮายังรู้สึกย้านนะทุกคน คือว่า อันมื้อนี้ที่จอยมาบ่แม่นมาอีหยังเด้ จอยอยู่สกลนคร จอยก็บ่ฮู้สิไปถ่ายอีหยังอยู่อำเภอสว่างแดนดิน อยู่นำอา แม่มาพักอยู่นำอา แล้วก็อาว ก็คือนี่ มื้อนี้เขาเจ้าสิไปทางจังหวัดตาก เขาไปเวียกของเขา คือเขาสิไปเวียกของเขา ส่วนจอยเองคือบ่ฮู้สิเฮ็ดหยัง ก็คือขอติดรถมานำเขา ติดรถมาเพื่อเบิ่งระหว่างทาง เบิ่งวิวนู่นนั่นแหละ แต่สุดท้ายแล้วคือเขาคือบ่เป็นหยัง บัดส่วนจอยเองสาวินวินแนวใดบ่ฮู้เลย เมื่อย ฮู้จักอีหยัง บ่ฮู้ อยากนอน แต่บ่ฮู้แนวใด บ่ฮู้แนวสิเว้าเลย แต่ว่าวิวมันโคตรงามทุกคน ป่าอยู่พี้โคตรงามทุกคน ป่าในประเทศไทย แต่ว่ามันเสียไปอย่างหนึ่งก็คือ จอยก็งงคือกันว่ามันป่าบ่อนใดก็คือว่ามีแต่ไฟเผาหมดนะ บ่ฮู้ว่าเป็นหยัง แต่ว่ามันก็เริ่มเขียวหมดแล้วตอนนี้นะ แต่ว่ามันหากว่าเป็นแต่ว่าต้นไม้ไฟไหม้ อยู่ลาวบ่ค่อยเห็นเลยว่าป่าแบบว่าอันที่ว่าไฟเผา คันว่าเขาเผาก็สิเผาแต่เฉพาะบ่อนที่เขาเฮ็ดสวนเท่านั้น บ่อนที่เขาจะปลูกแนวกิน ถ้ามันเผาไปส่วนรวมแบบนี้นะ คันว่าเขาฮู้ผู้ใดเผาเนี่ย โอ้ โทษ ปรับใหม่อย่างหนักเลยเด้ แต่ว่ามันส่วนหลายที่เผาเขาจะเผาบ่อนเขาปลูกผักคือว่าแหละ ถ้าลามไปเขาปรับใหม่หนักเลย แต่อันนี้อยู่ในป่าว่ามีแต่บ่อนใดก็ว่าเผาไป แต่ว่าฮอยไฟไหม้ บ่ฮู้ว่ามัน บ่แม่นเขาจุดขี้เหงื่อหรือว่าแนวใด อันนี้เฮาก็บ่ฮู้คือกันเด้ แต่ว่าถ้าเว้าอีหยังผิดก็ขอโทษทุกคนหลายๆ เด้อ เพราะว่าหาก็มาครั้งแรก มาเห็นหยังแปลกๆ เขาก็อยากถ่วงไปหมดทุกคน เอาหั้นเขาคือว่าใส่ท่อ บ่แม่นฮอดยามฝนมันมีน้ำ ที่นั่นในหิน โนนหินคือเขาใส่ท่อเขียว บ่แม่นยามฝนมันสิมีน้ำ นี่ไปเลาะตลาดว่ะ ตอนนี้เป็นวินวินนะทุกคน สิบ่สั่งหยัง ตลกแฮง ไปจีบผู้สาวทั้งไหนทุกมื้อแล้วถามก่อน ฮะ เห็นไปจีบผู้สาวดูดิ บ่เห็นไปใสเลย เดี๋ยวก็ไปกับผู้นี้ สบายดี มากับไผ มากับอา บอกเลยกับไป หาถ่ายวิวทุกคนคือ เพิ่นเมื่อยอยู่ก่อนจะมา เฮ็ดคลิปนี่ ฮะ เฮ็ดคลิปนี่ ให้คลิปแบบไปมานำอา สิแบบว่าเขาเจ้ามาเวียก แต่ว่ามานำเขาแบบว่าเลาะดิน อีหยังก็มานำไผ มานำอา ไข่ดาวด้วย มีคนฮู้จักทักทายหลายอยู่ทุกคน นี่ ตอนนี้จอยวินวินนะ ได้บ่ฮู้นะทุกคนนะ จุดชมวิวอีหยังก็ จุดชมวิวเขา ปากซองบ่ ตำบลปากซอง อำเภออิหยังเกาะ จังหวัดเพชรบูรณ์ อำเภอหยังเกาะ อำเภอหล่มสัก หล่มสัก จังหวัดเพชรบูรณ์ อยู่ที่ชมวิว เขาเรียกชมวิวปากช่องหรือว่าชมวิวหนาวอย่างเงี้ยเขาเรียก ตอนเช้ามีทะเลหมอกบ่ ตอนเช้าถ้าฝนตกนี่ ในช่วงนี้จะบ่ค่อยมีปานใดแล้ว เพราะว่าไอ้มันน่ะ ถ้ามันได้ฝนตกพุ่นหรอก มันไม่ใช่หน้าหนาว ถ้าหน้าหนาว บอกว่าตอนเช้าถ้ามันมีฝนตก มีน้ำหมอกก็หลาย ทะเลหมอก แต่ว่าถ้าฝนบ่ตกนี่คือบ่ค่อยมี แต่ว่าฤดูหนาวนี่มีตลอด งาม ไม่ดอกไม้กับน้ำหนาว นั่นแหละ โอ้ย เป็นตาตกใจแท้ ตกใจหยัง ตกใจมันสูงอยู่แล้ว เอ้ย มะกล้วยสุกไงนี่ มะกล้วยสุก โอ้ เฮ็ดเดือนกับแม่แย่นี่เด้อ เฮ็ดเดือนกับแม่แย่นี่เด้อ เบิ่งดูเราไปกอดกันกับผู้ชายมัน แล้วพบกันใหม่คลิปหน้าทุกคน บ๊ายบาย เต้นมันเลยได้